మంత్రాల జిల్లా కుమారి సంఘం అధ్యక్షుడు, అదేవిధంగా రాష్ట్ర రాజకీయ వ్యవహారాల కమిటీ అధ్యక్షుడు. దాదాపు గడిచిన నేను 2వ సంవత్సరం నాకు తెలిసిన అంతకుముందు 15 సంవత్సరాల నుంచి మట్టి విగ్రహాలు మట్టి విగ్రహాలు వినాయకుడి విగ్రహాలు వంటి పనిచేసి వాతావరణం కాలుష్యం కాకుండా కాపాడుతూ ఈ మట్టి వినాయకుల విగ్రహాలు అనేది గడిచిన 7 సంవత్సరాలు 10 సంవత్సరాల సంప్రదాయం. ఎందుకంటే సమాజానికి అయితే ఇక్కడ వాతావరణాన్ని సమతుల్యం చేయడం కోసం, వాతావరణం కలుషితం చేయకుండా కాపాడడం కోసం ఈ మట్టి వినాయకుల విగ్రహాలు విఘ్నేశ్వరుని పూజించడం అందరికీ అవసరం. ఖచ్చితంగా మనం ఇళ్ళలో ఏ పూజ చేసినా, గుళ్ళలో ఏ పూజ చేసినా, ఆఖరి వెంకటేశ్వర స్వామికి ఆరతి ఇచ్చినప్పుడు కూడా విఘ్నేశ్వరుని పూజ చేసిన తర్వాత ఆపిస్తారు. కాబట్టి అన్నిటికన్నా ముందు విఘ్నేశ్వరుని పూజ చేస్తారు. కాబట్టి ఆ విఘ్నేశ్వరుని పూజ వాతావరణానికి ఇబ్బంది కల్పించకుండా, ప్రజలకు ఇబ్బంది కల్పించకుండా ఉద్దేశంతో ఈ రకంగా మట్టి విగ్రహాలను పంచిపెట్టడం. దాదాపు ఈసారి 500 విగ్రహాలను రమేష్ గారు వారి సంఘం అధ్యక్షులు పంచుతారు. వారి కృతజ్ఞతలు, ధన్యవాదాలు. ఈ కార్యక్రమం ఇంకా చాలా సంవత్సరాలు కొనసాగాలి. 5-6 ఏళ్ళ లోపల మొత్తం ఇళ్ళ మట్టి విగ్రహాలు తప్ప వేరే విగ్రహాలు ఉండకుండా చేయాలని ఆ భగవంతుని విఘ్నేశ్వరుని ఆశీర్వదించుకుంటున్నాం. నియోజకవర్గంలోని అక్కలు, చెల్లెలు, అన్నలు, తమ్ముళ్ళు, పెద్దమంది అందరూ ప్రతి ఒక్కరికి ఆ విఘ్నేశ్వరుని ఆశీర్వాదంతో ఎలాంటి విఘ్నాలు లేకుండా వాళ్ళన్నీ జీవితం అంతా సుఖంగా ప్రశాంతంగా కొనసాగాలని సంవత్సరం పాటు విఘ్నేశ్వరుని